원장님, 기침이 2주 이상 지속되는데 괜찮은 걸까요? 안녕하세요. 오지혜 원장입니다. 기침은 흔히 감기의 일부 증상으로 생각합니다. 하지만 2주 이상 기침이 계속된다면 단순 감기가 아니라 폐렴, 결핵, 천식, 폐암까지 원인이 다양할 수 있습니다. 특히 흡연력이 있거나 체중이 줄고 피 섞인 가래가 나온다면 더 이상 기다리지 말고 확인해야 합니다. 폐질환은 초기에 발견하지 못하면 치료가 어려워집니다. 기침이 길어지면 습관처럼 곧 낫겠지 하고 방치하는 경우가 많은데 정확한 원인을 확인하는 것이 건강을 지키는 가장 중요한 시작입니다.